이거 하나면 우리 집이 영화관. 팝콘 사 먹으면 비싸잖아요. 근데 이거 있으면 원가로 무한 리필이에요. 에어팟 방식이라 기름 전혀 안 들어가고 그냥 옥수수 넣고 스위치만 누르면 끝! 2, 3분이면 갓 튀긴 팝콘이 완성됩니다. 아이들 간식으로도 최고고 저는 넷플릭스 볼 때마다 만들어 먹어요. 소금이나 버터 취향껏 뿌려서 커스텀 가능한 것도 장점. 자세한 내용은 위에 제품 태그 눌러서 확인해보세요. 구독하고 알림 설정까지 부탁드려요.